미래의 주인공은 우리들입니다. 노후걸 터전 위에 꿈을 키우는 구세기상 발병하러 우리 미래의 미래의 희망은 산업의 등골 미래의 산업과 같고 길이 빛나니 미래의 산업과 같고 길이 빛나니 우랑산 불정기 우리의 의자 새천년의 주인공은 우리들입니다. 두 성과 생명으로 하나가 되는 창대구 승위로운 우리 미래인 내일의 희망 사업의 등골 미래의 산업과 같고 길이 빛나니 미래의 산업과 같고 hier 열애과 같고 감사합니다.